여보세요? 고객님 에어컨 세척기 삽니다. 사장님 지금 예. 한 1시 45분쯤 도착할 것 같은데 괜찮습니까? 저희도 한 2시 정도 도착할 것 같은데 저희 나와 있어갖고. 그럼 넉넉하게 저도 2시에 도착하겠습니다. 원웨이가 아마 4대가 있을 건데 아마 작은 방 2개는 깨끗해서 네, 요 광안리 이편한 세상 도착했습니다. 울고 있나요? 들어가겠습니다. 반갑습니다. 살짝만 열어놔라. 아니 안 들어온다. 확실히 거실게 제일 오염도가 심하네. 요건 저걸 다 빼고 빨리 이거 볼까?
그게 아니고 보면 애매한 거예요. 몇 분에 나가는데 돌려오는 거예요. 그러니까 그게 마지막에 해가지고 결선을 하다가 이게 뒤로 높여가지고 바꾸는 거지. 지금 바꾼 거 같은데. 이거 전화한 거죠. 그럼 20일 아니에요, 20일. 안 맞으면 좀 사람 같은 거 먹으면 선생님, 분해는 다 끝났거든요. 한 번만 확인해 보시면은요. 거실 거 한번 보시면, 이거 보시면요. 거실 거가 일단 제일 심하거든요. 네네. 이맘때쯤 해주시는 게 제일 좋을 것 같고요. 그리고 안방은 한 2년 남치하면 되겠네. 예, 짝수년도마다 네 개는 할 필요 없고요. 예, 짝수년도마다 예, 예, 예. 그렇죠.